มาครับ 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 คั่วบ่าถั่วบ่าเขือครับผม บ่าถั่วบ่าเขือผมก็เอามาต้มรอไว้ก่อนเลยนะครับ สูตรเอาหยังมากิ๋นแลง ใส่หมูสามจั๊นครับ เดี๋ยวซอยแล้วก็เอาไปทอดกรอบๆ สักหน่อยครับ บ่าถั่วบ่าเขือตี้เฮาต้มจ๋นสุกแล้วก็ตักพักไว้ก่อนเนาะ เดี๋ยวเอาไปซอยครับผม เดี๋ยวผมจะเริ่มซอยจากหมูสามจั๊นไว้ก่อนนะ ซอยน้อยๆ ก็ได้ครับ มันจะได้ทอดง่ายเนาะ บ่าถั่วกับบ่าเขือก็เหมือนกั๋นนะครับ เย็นแล้วเนาะ เอามาซอยเลยครับผม เมนูนี้จื้อว่าคั่วนะครับ บ่แม่นตำนะฮะ ซอยเป๋นโคบเป๋นคาบไปเลยครับนี่ ซอยเสร็จแล้วก็ตักพักไว้ก่อน จากนั้นเดี๋ยวเฮาก็จะไปต๋ำน้ำพริกเนาะ พริกแห้ง หอมแดง หอมเตียม ป๋าห้า ข่าแก่ครับ ผงปรุงรส ชูรส เต้าอี้ละครับ ตั้งหม้อขาง ใส่น้ำมันลงไป หมูตี้ซอยไว้เนาะ เอาใส่ลงไปทอดเลย เริ่มเหลืองได้ประมาณนี้แล้วเนาะ เดี๋ยวผมจะตักน้ำมันออกเหียสักหน้อยเนาะ นักลำไปครับผมเนาะ หอมเตียมต๋ำเพิ่มความหอม เอาลงไปหมี่เลยครับ หอมเตียมหอมไปสามบานแปดบานแล้วครับ เครื่องพริกตี้เฮาต๋ำไว้ เอาใส่ลงไปเลย ปี้น้องนะดู หอมขนาดครับผม เอาละครับ เพื่อบ่หื้อเป๋นก๋านเสียเวลา บ่าถั่วบ่าเขือตี้เตรียมไว้ เอาใส่ลงไปผัดเลย เอาไปคั่วเลยเนาะ จิมรส เอาจ๋นจับปากจับเฮาเน่อ นี่ฮะ ต้นหอมผักป้อมครับ ซอยหยาบๆ ต๋ามสไตล์ ใส่ลงไป ตรึ๊ด สุดยอดครับผม หอมขนาดครับ ไป ตักไปจิมกั๋นเลย ฮ้อนๆ มาครับ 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 มาจิม คั่วบ่าถั่วบ่าเขือ หอมขนาดปี้น้องเอ๋ย มาครับ บ่าถั่วบ่าเขือมันหวาน หมูกรอบก๋ำลังหาดีนะครับเนาะ กับหอมแดงครับเนี่ย หวานเหมาะเอาฮะ